인연서설 문병란. 꽃이 꽃을 향하여 피어나듯이 사람과 사람이 서로 사랑하는 것은 그렇게 묵묵히 서로를 바라보는 일이다. 물을 찾는 뿌리를 안으로 감춘 채 원망과 그리움을 불길로 건네며 너는 나의 애달픈 꽃이 되고 나는 너의 서러운 꽃이 된다. 사랑은 저만치 피어있는 한 송이 불꽃, 이 애틋한 몸짓, 서로의 빛깔과 냄새를 나누어 가지며 사랑은 가진 것 하나씩 잃어가는 일이다. 각기 다른 인연의 한 끝에 서서 눈물에 젖은 정한 눈빛 하늘거리며 바람결에도 곱게 무늬지는 가슴. 사랑은 서로의 눈물 속에 젖어가는 일이다. 오가는 인생길에 애뜻이 피어났던 너와 나의 애달픈 연분도 가시덤불 찔레꽃으로 어우러지고 다하지 못한 그리움, 사랑은 하나가 되려나. 마침내 부서진 가슴 핏빛 노을로 타오르나니 이 밤도 파도는 밀려와 잠 못 드는 바닷가에 모래알로 부서지고 사랑은 서로의 가슴에 가서 고이 죽어가는 일이다. 산양 이건청. 아버지의 등 뒤에 벼랑이 보인다. 아니, 아버지는 안 보이고 벼랑만 보인다. 요즘엔 소년이 보인다. 옛날 나는 아버지가 산인 줄 알았다. 자령 산맥이거나 낭림 산맥인 줄 알았다. 장대한 능선들 모두가 아버지인 줄 알았다. 그때 나는 생각했었다. 푸른 입길을 스쳐간 그 산의 물이 흐르고 흘러 바다에 닿는 것이라고. 수평선에 해가 뜨고 하늘도 열리는 것이라고. 그때 나는 뒷짐지고 아버지 뒤를 따라갔었다. 아버지가 아들인 내가 밟아야 할 비탈들을 앞장서 가시면서 당신 몸으로 끌어안아 드리고 있는 걸 몰랐다. 아들의 비탈들을 모두 끌어안은 채 까마득한 벼랑으로 쫓기고 계신 걸 나는 몰랐었다. 나 이제 늙은 짐승 되어 힘겨운 벼랑에 서서 뒤돌아보니 뒷짐지고 내 뒤를 따르는 낯익은 얼굴 하나 보인다. 아버지의 이름으로 쫓기고 쫓겨 까마득한 벼랑으로 접어드는 내 뒤에
또 한 마리 사냥이 보인다. 겨우겨우 벼랑 하나 발 딛고선 내 뒤를 따르는 초식동물 한 마리가 보인다. 지상에서 부르고 싶은 노래. 이기철. 어떤 노래를 부르면 내 한 번도 바라보지 못한 짐승들이 즐거워질까? 어떤 노래를 부르면 내 아직 만나지 못한 사람들도 까치도 즐거워질까? 급히 달려와 내 등 뒤에 연주한 시간들과 노동으로 부은 소의 발등을 위해 이 세상 가장 청정한 언어를 빌어 살아있는 모든 것들의 나를 노래하고 싶다. 나이 먹기 전에 늙어버린 단풍잎들은 내 가슴팍을 한번 때리고 곧 땅 속으로 묻힌다. 죽기 전에 나무 둥치를 감고 타오르는 저녁 노을은 지상의 죽음이 저렇게 아름답다는 것을 가르치는 걸까? 살이 연한 능궁과 배들은 태어나 첫 번째 베어무는 어린아이의 갓돋은 치아의 기쁨을 위해 제 살을 바치고 군집으로 몰려오는 어둠은 제 깊은 속에다 아직 밤길에 서툴 새끼 짐승을 위해 군데 별들을 박아 놓았다. 우리가 아무리 높이 올라도 검은 새가 나는 하늘을 밟을 수는 없고, 우리가 아무리 정미를 향해 손짓해도 정적으로 날아간 흰 나비의 길을 걸을 수는 없다. 햇빛을 몰아내는 밤은 늘 기슭에서부터 몰려와 대지의 중심을 덮고, 고갈되기 전에 바다에 닿아야 하는 물들은 쉬지 않고 하류로 내려간다. 병들도 친숙해지면 우리의 외로움 덮어주는 이불이 된다. 산과 길판에 집 없이도 잠드는 목숨을 위해 거칠고 무딘 것들을 달래는 것이 지혜의 첫걸음이다. 달콤하지 않아도 된다. 내 부르는 노래가 발시린 짐승의 무릎을 덮는 지피기만 하다면, 향기롭지 않아도 된다. 내 부르는 노래가 이슬 한 방울에도 온몸이 젖는 풀벌레의 날개를 가릴 수 있는 둥글고 넓은 나뭇잎이기만 하다면. 염원 조지훈. 아무리 깨어지고 부서진들 하나 모래알이야 되지 않겠습니까? 석탑을 어루만질 때 손끝에 묻는 그 가루같이 슬프게 보드라운 가루가 되어도 한이 없겠습니다. 촛불처럼 불길에 녹은 가슴이 굳어서 바위가 되던 날, 우리는 그 차운 비바람에 떨어져 나온 분신이 올시다. 우주의 하늘 모래 자꾸 작아져도 나는 끝내 그의 모습이 올시다. 고향은 없습니다.
기다리는 님이 있습니다. 지극한 소망에 불이 붙어 이 몸이 영영 사라져버리는 날이라도 님은 언제나 만나 뵈울 날이 있어야 하옵니다. 이렇게 거리에 바래져 있는 것도 님의 소식을 나는 이의 발밑에라도 밟히고 싶은 뜻이옵니다. 나는 자꾸 작아지옵니다. 커다란 바위덩이가 꽃잎으로 바람에 날리는 나를 보십시오. 저 푸른 하늘가에 피어있는 꽃잎들도 몇만 년을 닦아온 조약돌의 화신이 올시다. 이렇게 내가 아무렇게나 바래져 있는 것도 스스로 움직이는 생명이 되고자 함이 올시다. 출렁이는 파도 속에 감기는 바위, 내 어머니 품에 안겨 내 태초의 모습을 환상하는 조개가 되겠습니다. 아, 나는 조약돌, 나는 꽃잎알, 그리고 또 나는 꽃조개. 20년 후의 가을. 곽재구. 내 어릴 적 산골학교 미술 시간에 나는 푸른 크레용으로 옥토끼 모양 우리나라 지도를 그려놓고 그 안에 울긋불긋 우거진 단풍잎과 맑은 시내를 그려섰다. 산모류향이 교실까지 날아들던 오후, 사범학교를 갓 졸업한 처녀 선생님은 내 그림을 보고 울으셨다. 가을 산꽃이 피고 해흐름이 일고 그 가을 내에 나는 선생님의 눈물 방울과 같은 단풍잎과 맑은 시냇물 속에 뛰놀았지만 돌아서서 눈물 훔치던 선생님의 뒷모습과 나를 쳐다보던 충혈된 눈동자를 잊을 수 없었다. 그래, 단풍잎은 지고 세월은 가고 이제는 선생이 된 내 앞에서 아이들이 땀을 흘리며 그림을 그린다. 똑같은 얼굴, 똑같은 슬픔의 푸른 크레용으로 둘러친 동강난 내 땅, 내 그리운 하늘. 아이들은 경상의 얼굴로 반쪽의 땅 위에 단풍잎을 채우고 나는 충혈된 눈으로 아이들을 보았다. 눈을 뜨고 모른다며 살아온 날들이 가슴 후비는 날. 가만히 손가락으로 그려보는 내 땅, 내 그리운 하늘 아래 나는 이제 무엇을 채울 것인가? 내 손으로 그린 내 땅 안에 허름하게 시든 단풍잎 하나 떨구는 것을 거부하면서 끝내는 잊혀진 옛 선생님의 눈물마저 되살아나 동강난 눈물 방울들이 산과 바다와 아이들의 웃는 얼굴을 뒤덮었다.
어느 날의 울음 이야기. 유자효. 시내버스 안에서 초라한 행색의 한 벙어리 소년이 땀을 흘리며 꾸역꾸역 울고 있었다. 주변의 눈치를 살펴보면서 누가 보면 울음을 그치고 시선이 거두어지면 다시 울었다. 그러나 그 소년의 땀 흘리는 검은 얼굴에서 샌들을 꿰n 때꼽 낀 발가락에서 앙상하게 여인 발꿈치에서 헤어나지 못하는 절망과 비탄의 수렁을 볼 수 있었다. 소년의 몸에서는 선약 냄새가 났고 울음의 가락은 상주의 것을 닮아 있었다. 그리고 굳은 혀에서 새어나오는 어머, 어머 소리를 나는 들었다. 어머니의 사망과 아버지의 위독을 동시에 전해 듣고 남으로 달리는 고속버스 속에서 27살에 나는 얼마나 절망에 빠져 소리 죽여 울었었던가. 구원받을 수 없을 것 같았던 절망 속에서, 쓰러질 것 같았던 허기와 허한 속에서 나는 얼마나 세상을 원망했던가. 그로부터 10년, 이제 나는 당당한 월급쟁이다. 아내와 아들도 거느리고 서민 아파트지만 내 집도 갖고 있는 어엿한 가장. 마이카바람에 따라 승용차 값과 조금 통장에 잔고를 저울질할 줄도 아는 잘 훈련된 감성과 튼튼한 몸을 지녔다. 어쩌면 행렬병자로 죽어간 홀아버지를 불에 태워 날려보내고 돌아오는 길인지도 모르는 벙어리 소년에게 나는 이렇게 말하고 싶다. 살아라, 살아라. 비겁해도 좋고 비열해도 좋다. 즐기게, 즐기게 살아라. 못 견딜 것 같은 절망도 허무도 원망도 끈질긴 목숨의 끈 앞에서는 그래도 잊혀지고 어느새 그림자의 한 부분이 되는 것이다. 우리는 절망을 극복할 순 없지만 절망이 한눈을 팔고 있을 때 그 순간순간들을 억세게 목숨의 끈으로 이어가야 하는 것이다. 종로 5가 신동엽. 이슬비 오는 날 종로 5가 스시오판 옆에서 낯선 소년이 나를 붙들고 동대문을 물었다. 밤 11시 반, 통금에 쫓기는 군상 속에서 죄 없이 크고 맑기만 한 그 소년의 눈동자와 내 도시락 보자기가 피해 적고 있었다. 국민학교를 갓 나왔을까? 새로 사시는 운동 한 부스 품고 그 소년의 등을 이선 먼 길 떠나온 고구마가 흙 묻은 얼굴들을 맞부비며 제 입길이 피해 적고 있었다. 충청북도 보은 속리산, 아니면 전라남도 해남 땅 어촌 말씨였을까? 나는 가로수 하나를 걷다 되돌아섰다. 그러나 노동자의 홍수 속에 묻혀 그 소년은 보이지 않았다. 그렇지. 눈녹이 바람이 부는 질척질척한 겨울날 종묘담을 끼고 돌다가 나는 보았어. 그의 누나였을까?
부은 한쪽 눈의 장녀가 양지 쪽 기대 앉아 속내의 바람으로 때 묻은 긴 편지를 읽고 있었지. 그리고 언젠가 보았어. 세종로 고층 건물 공사장 자갈지게 등짐하던 노동자 하나이 허리를 다쳐 쓰러져 있었지. 그 소년의 아버지였을까? 반도의 하늘 높이서 태양이 쏟아지고 싸늘한 땀방울 뿜어낸 이마엔 세 줄기 강물, 대륙의 섬나라의 그리고 또 오늘 저 새로운 은행국의 물결이 뒹굴고 있었다. 남은 것은 없었다. 나날이 흐물어져가는 그나마 토방 한 칸. 봄이면 쓱, 여름이면 나무뿌리, 가을이면 타작마당을 휩쓰는 빈 바람. 변한 것은 없었다. 2조 500년은 끝나지 않았다. 옛날 같으면 북간도라도 갔지. 기껏해야 버석일 300리 서울로 왔지. 고층 건물 침대 속 누워 비료 광고만 뿌리는 거머리 마을. 또 무슨 넉살 꾸미기 위해 짓는지도 모를 빌딩 공사장. 도시락 차고 왔지. 이슬비 오는 날 낯선 소년이 나를 붙들고 동대문을 물었다. 그 소년의 죄 없이 크고 맑기만 한 눈동자엔 밤이 내리고 노동으로 지친 나의 가슴에선 도시락 보자기가 비에 젖고 있었다.